कभी कोई लड़की देखी मेरा दिल दीवाना बोले, ओले, ओले। প্লেনো উঠিয়া উড়াল দিমু সৌদি আরব, কোলে, কোলে। ইয়াল্লা, লা, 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 ও বউ, ও বউ, ওই, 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 মাইরি, মাইরি, উঠ, উঠ, উঠ। আচ্ছা, হুন চাই, কালুয়ান্ডি ভাই যারগি তো সৌদি আরব। আমি জানি। তুই কিলা জানলে? আবার দিয়া চিল্লাইয়া চিল্লাইয়া গেছে বেটায়। হে আল্লাহ রে, ভাই কালুয়ান্ডি, তোর যে গলার সাউন্ড, কুনু মানুষ আর বাকি রইছইন না হুনার। এখন মাত অইলো গিয়া, বেটা তো যার সৌদি আরব, বেটার একমাত্র এগু হালা আছলো, অগিয়ে তারে লইয়া যারগি। আমার হালা 7টা, 8টা, 9টা, রানিংও 9টা চলের। এগুতায় আমারে নিতে পারইন না নি? অউ যে আট গুনা নয় গু সৌদি আরব গড়িয়াইতরা। আমার ভাইয়াইন্তর কাছে টাকা নাই, তুমি গেলে নিজে নিজে যাও। তে তো কালুয়ান্ডি ভাইয়ে যেখান কইছিল ইখান হাছা। বাঘর এগু আর কুকুরর সাত গু। অউ যে তোর ভাই 8টা 9টা অইয়া আমারে নিতা পারিতরা না, তার একমাত্র এগু, এগিয়ে তারে লইয়া যারগি সৌদি আরব। তুমি আমার ভাইয়াইন্তরে কুকুর কইলায় নি? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, মরছি, মরছি। আমি তোর ভাইরে কুন সময় কুকুর কইলাম? ও কুকুর কইলায় নু। আমি কইছি না ইখান। আমি আমার কানে দি হুনছি তুমি কুকুর কইছো। আমি কইছি কালুয়ান্ডি ভাইয়ে কইছে কুকুরর সাত গু, বাঘর এগু। ও তো কুকুর মিলাইলে না নি? ইয়া আল্লাহ, ইয়া আল্লাহ, জানে মরি গেছি। আমি কইলাম কিতা আর তুই বুঝলে কিতা? এই বেটি কিগু, মুখো লাগাম দে, নাইলে জানোস না নি? এমনেও ঠান্ডা মাথায় সব সময় চলি। আমার যদি থার্মোমিটার গরম অই যায় না নি, এমন দেওয়া দিমু না নি। এমনে বেটি তোর ভাইয়াইন্তে না নি, আমারে সৌদি আরব নিতা পারিতরা না। যা, ইতা হালাইন থাকা থাকি না থাকাউ ভালা না নি। তুমি বেটা না নি, তোমার কাছে পয়সা নাই নি, নিজে যাইতে পারোস না নি? এই বেটি, এই, বুঝছি, তোর লগে মাতিয়া পারা যাইতো না, বাপরও ক্ষমতা নাই। আয় ঘরো আয়, চাইরগু বাদ দে। মাটিত মাটিতে রেখে দিছে, আও। ইয়া আল্লাহ, ইয়া আল্লাহ, সব সময় খালি যেমন আরে আগুন চলের। ইয়া আল্লাহ, মুখ ইয়ান ফায়ার ব্রিগেড, মুখ ফায়ার ব্রিগেড। আও তুমি। ও ভাবি, ভাবি, না, ইলা অইতো নায়। ও ময়মুন ভাবি, ও ভাবি, কত ডাক দিয়া দেখো। জি ভাই, কিতা অইছে? আমি ঘরো থুড়া কামো আছলাম। হুনলাম রে গো ভাবি, কালুয়ান্ডি ভাই বলে সৌদি আরব যাইতরা গি, ভিসা উসা বলে লাগিয়া আরছে। তোমার ভালা আছে তোর মা, তোরা কুনতা খবর পাইলায় নি, আইলা খালি খবর কওয়াত জলদি, ইতা খবর পাও কান থাকি তুমি, তাইন বেটিন্তর লাখান খালি খবর বুয়াবুই করো। হায় রে গো ভাবি, খবর পাওয়ায় তো আইলাম। পাইতায় আওয়া লাগে নি তো, খবর পাইছো তো পাইছো, হুনছো তো হুনছো, যাইত্রা করি তো পাইছো না নি। ইয়া আল্লাহ রে গো ভাবি, অউ তো থুড়াত গুছা করিলাও। কালুয়ান্ডি ভাই বিদেশ যাইতরা গি তো ভালা না নি, কিন্তু আমরা গর্বর কথা না নি, কও চাইন। আচ্ছা, তাইন যাইত্রা তো ঠিক আছে, কিন্তু তুমি খবর পাইলায় কানো যেন আমার জামাই যাইত্রা যেন সৌদি আরব? ও এক মাত মাতিলায়, তোমার জামাইর গলার সাউন্ড ইগু সাউন্ড নায়, ইগু মাইক, বুঝছো নি? আস্তা ফথ চিল্লাইয়া যাইত্রা, খালি আমি নায়, আস্তা গাঁও দেশর মানষে জানইন তাইন সৌদি আরব যাইত্রা। ও, বুঝছি, তাও আমার ঘরর বেটার দুষ, বুঝিলাইছি, আচ্ছা। জি অয়। আচ্ছা ভাই, আমি গুছা ছুটা না বুঝিয়া তোমারে আরো গরম দিলাইছি। তা বুঝি আর এই বেটার খাইছলত, তাইন অলা কুনুদিন আস্তে তাইন মাতইন না, তাইন ঘুমর মাঝে জুরে মাতইন, আমি ডরাইয়া ঘুম থাকি উঠি যাই, ও জাতর। আর বুঝি আর তাইন তুরা অইলে আস্তা ফথ চিল্লাই চিল্লাই, আস্তা গাঁওর মানুষ এত সময় হুনাইছইন না, তান শান্তি অয় না। আচ্ছা রে গো, বুঝছি ভাবি, আমি গুছা করিয়ার না, ইনো গুছা করা কিচ্ছু নাই। আচ্ছা, আমি এখন যাইগি, আসসালামু আলাইকুম। আচ্ছা, অইবো, যাও। অত করি কইছি আমার ঘরর বেটারে যেন কামো কাজর মাত কুনুদিন পথে ঘাটে মাতিও না, মানষর কানো ইতা হুনাইও না। ই বেটায় বুঝে না, কুন দিন যে নিজনে বুঝতা, ইতা খাইছলত তান কুনুদিন যাইতো না। চুপ, ইয়া আল্লাহ, কুকুরে লগ দিছইন। বন্ধু কালাচান, কি মায়া লাগাইছো, পিরিতি শিখাইয়া মোরে বালুয়া বানাইছো। ও মেমুন, মেমুন, ও মেমুন, ইয়া আল্লাহ, কানে বারোস না, বারো। তুই ঘরো কিতা করে? ভাই, বারো ইয়া জলদি আয়, ও ভিসা, ও সৌদি আরব, সৌদি আরব। বারো, বারো, জলদি বারো, ওই দিয়ে, এক তোর ভাই ভিসা লাইছে, সৌদি যাইতাম গি, বারো, তোরে তো ইয়া বিদেশ যাইয়ার গিয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, আইছইন, আইছইন, তুফান আইছইন, আইছইন। এ রে, মুখো ব্রেক মারো, তোমার ব্রেক মারলাই নি। ইয়া আল্লাহ গো, ই কি বেখাইছলতি? ও মা, করো সাইন। ইয়া তোমার আল্লাহ। বেখাইছলতি যাইতো কোন দিন? ইয়া মাতিস না, ও দিয়া তোর ভাই ভিসা লাইছে। এখন তো বুঝছো নি বিকালে গিয়া টেকা আনমু, ওই দিয়া সৌদিত। তোর তো দিয়া বিদেশ যাইয়ার গিয়া। কইলাম নু, তুই কইলাম নু, আমার খুশির সময় বুঝছো নি, তুই হুয়াগো উঠতে না। আর হুয়াগো উঠলে কুলো উঠতে না। তুই বুঝছস না, নুকা মাইলর মাইল কোন খানোর? এখন তো সৌদিত যাইমু। এই সৌদিত যাওয়ার বাদে কালুয়ান্ডি যেন যাইবা। 32 বছর বাদে আইবা তাইন। কিতা মনে করস তুই? ব্রেক মারো মুখো। ব্রেক কর কিতা? খুশি বালাইয়া, খুশি। এই সৌদিত যাওয়ার বাদে তোমার লাগি আইতে বুঝছো নি? কানোর, নাকর, সোনার দুল আনমু, নেকলেস আনমু, বুঝছো নি? খালি সৌদি আরব যাইতে দেও একারাতা। এই সৌদিত যাওয়ার বাদে বুঝছো নি? আমি বদলি যিমু, চেঞ্জ অইমু, কালুয়ান্ডি রইতাম না। তাজ্জা অইমু, মুট্টা অইমু। তোর কানে গাদর সঙ্গে মাইলর মাইল কোন আনোর? আমি কিতা কইয়ার তো হুনতে নি? হুনতে নি? মুখ বন্ধ করলাই নি? তোর যা, ইনো মুখ বন্ধ করে কিন্তু খুশি, খুশি। মুখ বন্ধ করো। যা না, বুঝ। আমি ইনো মাতরাম রে। ও ইনো বুঝছো নি, ইনো মুখ বন্ধ করা কিতা আছে? তোমার এই খাইছলত কুনুদিন যাইতো, তুমি কুনুদিন ঠিক অইতো না। ওই দিন পথর মাঝে চিল্লাইয়া এসে গাওয়ালা জানি তুমি সৌদিত যারায়। ইয়া, মাউদে তান, তান না নিতে, আমি কিতা চুরি যাইয়ার নি কিতা, আমি তো সৌদিত যাইয়ার। আমার ভাই তোমার ভিসা এখান লাগাই দিয়া ভুল করছে। ইয়া, ইয়া মাইমুন, আমি তো তোরে ফালাইয়া যাইয়ার। তুই আমার একবার কান্দিত আসলো। বুঝলি, আল্লাহ, মোর জামাইয়ে মোরে ফালাইয়া যাইতে লাগে। তুই তো ইলা না। তুই এখন আমার উপরে রেশ দে রে। কিতা সমস্যা তোর, কিতা বুঝাইয়া কও আমারে। উঙ্গা মাইলর মাইল। তোর ভাইয়ে যেখান ভিসা দিছে, বুঝছত নি? এই ভিসার মাঝে লেখা আছে, সৌদি আরব যাবার বাদে হনো মেরা ছাগল এগুন রাখতাম এগুন। অইছে, তুতা বন্ধ করো। বারে আর কুনু মাত না, সব মাত গরইবো, গরো, গরো, গরো। কিগে মোরে বুদ্ধি দিয়া তুমারে দে গছাইছে। I, I. I, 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 I. গছাইছে, একটা কাম লাগিনি মোর ঘরো লইয়া আইছি রে। আচ্ছা, হুনছাইন না ময়মুন, তোর ভাইয়ে বুঝছত নি, আস্তা সৌদি আরব কত কাম থইয়া, অউ দিন আমারে মেরা ছাগল রাখবার দিন কাম দিলো, আর কুনু কাম পাইছে না নি? তার কিতা সম্পর্ক নাই নি কফিলর লগে? কত সম্পর্ক মানষর আছে কফিলর লগে। আচ্ছা, উবাও, তোরা উবাও, আমার মাত এখান হুনো। আমি তো তুমার দারো বুয়াত না নি? ওই। দূরই বুয়াত নি? না। তে তুমি অত সিলে ঘরর ভিতরে বুয়াত। ইয়া, মাইলর মাইল, আমার মাত অত হুন। দূরে মাতো কি? হেই, আমি কামাইয়া মাত মাতিয়ার, ইতা ডঙ্গর মাত মাতিয়ার নি? ইগু তো বেটি আমার মুলর ওলা। কামাইয়া মাত মানষে আস্তে আস্তে মাতো। হাই রে আমি ইতা কানে কম হুনি না, তুমি ওই যে বড় বাবা গলা দি ফাটাই ফাটাই চিল্লারায়। মাইলর মাইল মাতিস না, হুন আমার মাত। আমি কামাইয়া মাত মাতিয়ার। ইতা তো ডঙ্গর মাত মাতিয়ার না। আমি তো সৌদি যাইতাম। ইনো যাবার বাদে দেন, কুনু বেড়া ধরা লাগবো। ই সময় তুই করে চিন্তা করবে। ও ওদিনও আছে মানষে ড্রাইভিং করইন, ও জুরুষর কোম্পানিত কাম করইন, ফুরুষর কোম্পানিত কাম করইন। আচ্ছা রে। ফলর দোকানো, মিঠাইর দোকানো, হতার দোকানো, হতার দোকানো কাম কররা। আমার ইতা পাইলে না নি, তোর ভাই যেন উবা ডাকাইছে বুঝেন। ইগে যেন ইখান দিত কিতা লাগি, মেরা ছাগল রাখতাম নি গিয়া, অত দূর অই গিয়া। আমার বাড়িত কিতা মেরা ছাগল নাই নি? তোর ভাই খুবই আন্দাজ না আন্দাজ আলা। এক ধরি তো আন্দাজ থাকার কথা আছলো। ভাইয়ে দিছে তো লাইন করে, ইতা ইনো জ্বালা মেরা ছাগল রাখো, ইনো ইলা রাখো না, ইনো আরো সুন্দর আরামে রাখবা, আমার মাতখান তাও। ওই, ইনো মনে কয় এসি। ওই, আমার মাতখান তাও, তুমি আস্তে মাতো, আর আল্লাহর দোহাই খান তাও, তুমি অউ যাইবায় গা। গিয়া তুমি ইলা মাইনষর সামনে, ইতা বিদেশি মানুষ, বুঝছো নি? ইতার সামনে ইলা তুমি জুরে জুরে মাতিও না, তুমার গলার সাউন্ড কম করিও, কমাইয়া মাতিও, ইতা মাইনষর সামনে মাতিও না, তুমারে কি কুমায় মারি দিবো বাদে, তুমার ইতা মাত হুনলে। ইতা ইনো মারতা পারতা না, কালু আন্ডি রাত উপরে দি, মুলর উপরে দি, বুঝছো নি? তার যে সৌদিত কুনু কাম আনতো কার মতো আছে নি, আমারে মারি দিত, মারতে পারবো নি? ও, মাতখান তো আমি তুমারে আস্তে আস্তে কইলাম, তুমি অত জুরে করে কইবা, দেখ তুই, ওই যে মেরা ছাগল 10টা, 15টা, 20টা, অন্য কিন্তু ফটো দিয়া দিলাইছইন। ও 15 20টা আমি রাখমু কিলা আছে, রাস্তা দিন রইদর মাঝে। এখন গরমর দিন। তুমি তারার লগে আটিতায় নি কিতা? তে খা, খে, খে, তারা খে। তারা আটিবা, মেরা ছাগল আটিবা, তুমি মেরা ছাগল লগে আটিতায় নি? তুমি তো খালি দেখতায়, কুনবা যাইতরা নি, তা উড়িতরা নি। আচ্ছা, হুন যাইন, তোরে যেন ফালাইয়া যাইমু, তোর যেন একবার দুখ দরদ বিটা আছে নি, বা করে নি, বা মনে করো আমি যেন তোরে ফালাইয়া যাইমু গিয়া, তোর কুনু টেনশন হামার নি মাথাত? ইগু তো তুরাও বালা হামাইবো নাইন রে বা, অতখান দূর অই যারা, কতখান দূর অইবো, ইখান তুরা টেনশন হামাইবো নাইন তে মাঝে, ইখান টেনশন করে লাভ আছে না, যাওয়া তো লাগবো না নি। আচ্ছা, হুন যাইন বউ, ও যে মনে কর যে নিতা জাগা যাইয়াম যেন, ও যে তুই কষ্ট করি যদি গিয়া তোরে তো গিয়া যেন তামু কিলা আমি কছেন। অত দূর অই, অত দূর অই, দোয়াই আল্লাহ, দোয়াই আল্লাহ, কে বউ, অত দূর অই। আস্তে রে বা, আস্তে, তুমার গলার সাউন্ড খান দেখো, গলা গাঁওর আধা মাইনষে জানি আছইন তুমি সৌদিত যারায়। আর ও যেন টেকা দে 32 লাখ, ইগুন কুন সময় দিত? ইগুন দিত কুন সময়? ভিসা যেন তেলাই যে পাঠাই যায়, ইগুন কুন সময় দিত? ইগুন তো যাইবার সময় দিব না নি তুমার। ইয়া মাবুদ, আর তো 2 দিন আছে বাকি, ইগুন 2 দিন করে আগে 2 দিন পাই না, ইগুন কি কে দিব বে? ইগুন তো আবার টেনশন আছে। তুমি আস্তে আস্তে মাতো, তুমি তুমার আল্লাহ এক গলা দিছইন, দুই নাই ফাটা বাঁশর গলা। ধরো, ওখান তো তুমার টাইম। আর মেইন মাত অইছে কিতা, আমি প্লেনে যাইমু নি না, ওটা মোটর গাড়ি যাইমু। ইস রে বা, ও কিতা আরো আমি মাতো, মোটর গাড়ি দিতায় কিতার লাগি? তুমি অতখান দূর যাইতায়, উপরে যাইবায়, উপরে দি ফ্লাইটে যাইবায়। আচ্ছা, হুন যাইন মাইমুন, ওদের সাত সমুদ্র তেরো নদী পার দিয়া উপরে দি যাইমু যেন। আখতা মন মনে কইলে মুতে ধরলে, বুঝছো নি, লেমটিনে ধরলে, এখন ইনো ব্রেক মারি লামাই, আবার পেশাব করাইবো নি, মুতাইবো নি, কও। তুমি ব্রেক মারি লামাইয়া তুমারে মুতাইতো কিখান, উপরে দি কিখান, ব্রেক মারতো কিখান, ভিতরে লেট্রিন বাথরুম আগুতা আছে তো। ইয়াল্লা, যদি ইখান ভাঙ্গিয়া তলে পড়ি যায় তো। ও, হুনো মাত, বিয়ান্দাজি মাতো তো সাল্লাই, ইখান ভাঙ্গিয়া তলে পড়তো কিতা, আর মানুষ থাকতো না নি ইখানর ভিতরে? ইয়াল্লা, বুঝছি, ইখানো ডাকনা আছে, ওলা উড়াল দি যাইবো নি। ইখান উপরে দি যায় না নি, ইখান উড়াল দি যায় নি? তে ইখানো চাক্কা কয়টা থাকবো বে? ইখান আমি ইটা ডরাই, আমি জীবনে চড়ছি, চড়ছি নি একদিন কও, জীবনে পয়লা। না, তখন আমার ভাইয়ে চড়ানি রুয়া না, তুমি বইবার, বইয়া দেখবা তুমি উপরে উঠি গেছো। আমি তো মেইন মারিলে, আমি টনটনি পেশাব করে যাইতে লাগে। তুই বুঝা, নগদ একবারে না, নগদ। পেশাব আছে রে বা, পেশাবর জাগা আছে, বাথরুম সব তা দূর যা, দূর যা। আমি তো ভিতরে নকিলা পেশাব করতে, মানুষর সামনে। ওই মাইমুন, তুই যেন কইরিয়া দেন আমারে, আমি ওখানে বিটে মুতিতাম। এক সময় কিবা আমরা বাড়ির উপরে দিয়ে গেল ওইখান, আমি ওখানে মুতি দিলাম, ওখানে বিদিরে। আস্তা দুনিয়ার মানুষ যেতা আছে বুঝি গিলা, লগে তুইও বিজুয়ে। কোন আমি কিতা অত বড় জাজিয়া আমি আন্দাজে কাম করতাম গো। অনো ব্রেক মারলে তো অনো লামিয়া বসা কোন করলিমু আকাশর মাধ্যমে। ইলা কুনু চান্স নাই নি, কছাইন। আমার ভাইয়ে নাই, তুমার ভিসা ইখান দিয়া ভুল করছে, আর আমি তারে কইলাম ইখান ভুল করছে, সবচেয়ে বড় ভুল অইছে ভিসা ইখান আনিয়া দেওয়া তুমার। যা মোর মাইল, ও মাইলর মাইল, মুখ বন্ধ করো। তুমি যেন ওখানে করা যায় না, ওখানে বেটি আমি আগতাম মুততাম অইবো। এখন ইখান বেটি আমি কিতা আচ্ছা, আমার মাত হুনো, আমার মাত হুনো। তুমি আগিতায় মুততায়। তুমার ঘরর ভিতরে কিতা লেট্রিন বাথরুম একখানো নি? তুমার ঘরর একখানো লেট্রিন বাথরুম, আগিবার মুতিবার জাগা আর একখানো নি? ফ্লাইটর ভিতরে ওলা বাথরুম আলাদা আছে, বইবার আর জাগা আলাদা আছে। বাথরুমে গেলে তুমি তারা কইবা যাইবা, বুঝছো নি? না আছে যাইবার জাগা যাইবা। অত আলু আমি কত দিন? তুমি তো বিয়ান্দাজ, তাহলে কোন দিন আকল অইতো তুমার? যা, আস্তাগফিরুল্লাহ। আমার থেকে এখন তুমি তো কম না। এখন যে আমি উড়ে গেলে আগে মুখে মানুষ যেন দেখবা নিচে পড়বো। তুমি উপরে আগিতা কিতা লাগে? তুমি বাথরুম আছে, বাথরুমও আগিবা। ইস রে, তুই তো কর ওখানে বিটে আমি আগতাম, ওখানে বিটে যে কথা, এখানে তো আমি স্টকর জাগা দেখিয়ার না। কারণ এখানে ওখানে আগমু যেন, আগতাও কি করে উপরে পড়বো, এ নিচে, এর বাদে যেন আমারে অতক্ষণ গালিয়ে দিব। হি গাইলে কে কে খাইবো, তুই খাইবি নি, ওখানে আইলো না, এখন আদর। ও বিয়ান দাদিরে, তুমারে কত করি বুঝাইতাম, ইটা উপরে আগিলে উপরে ট্যাঙ্কি আছে, স্ট্রোক অইবো, বুঝছো নি? সারা রাত জ্বর, তুমি কিতা, তুমি তো আড়ুয়া কিতার লাগি নে রে? ওই, ইখানে উড়ি যাইবো, ইখানে তুই লড়াচড়া করে দে, আমি পড়ি যাই যদি। লড়িতো নায়, লড়িতো নায়, তুমি পড়তায় না। এখন ই পেটি যুগে আমি কিতাম কইতে, এখন আমি জীবনে পয়লা, বুঝছো নি, এখন বুঝার জিনিস, তুমি বুঝার চেষ্টা করো। কিতা লাগে নি রে, তুমি বইবা আর উপরে উঠি যাইবা। রুত দি উড়ি যাইবো। এর বাদে যেন আমার তো মুখ ছুটি যায়, যে সিটো, সিটো, তে বাদে কিতা অইবো? তুমি সিটো মুতিতা কিতার লাগি? বাথরুম আছে, তুমি বাথরুমো গিয়া মুতিতা, আর আমার মুতার নাম লইও না কইছি, মুতার নাম লইলে তো ওখানে চিল্লাইতে ফাটা বাঁশর গলা দিয়া। ও মাইমুন, তোর মাত হুনিয়া বুঝছো নি, মোর মনটা দুর্বল অই যার। তোরে যেন থইয়া যাইমু যেন এই বিদেশ, বিদেশ, কুনু প্রবাসো। আর যেন কুনদিন তোরে দেখমু, তুই চিন্তা করিস না, এর বাদেও আমি প্লেনর বুঝছো নি, জানালা বাইদি কল্লা বার করি তোরে টাটা দিবার চেষ্টা কান করমু। হাছাউ যাইতায় গি নি বিদেশ? তোরে একদিন কইলাম, উয়া আগে উঠলে কুলো উঠতে না। তুই কান্দস কিতার লাগি? আমি বিদেশ যাইয়া কিন্তু আবার আইমু বে, আইমু। যেলা উড়ি দি আইমু, আবার এলা উড়ি দি আইমু নে। অইছে রে, বাঁচতে মাতো। তুমি কি থাকতে পারবায় নি অতটা দিন কও চাই? ইয়ে সি রে, তোরে থইয়া থাকার চেষ্টা জীবনে করছি না, তুরা করি না। যদি যাই না যদি বিদেশ, তুমি না, ওনা হারাইতা যেগুন যেন খাইতায়, এগুন আইতো কই থাকিয়া? আচ্ছা, তোর ভাইরে ফোন মার, মারিয়া কও, টেকা গুন রেডি করতো, আমি কোন সময় না যাইতাম, না যাইতাম। 32 লাখ, 32 লাখ। এই, আচ্ছা রে, 6 দিন, 6 দিন যাইতাম, 6 দিন। ফোন মারমু, তুমি চিল্লাইও না, তুমি ইনো গিয়া আমারে ফাউরিও না, তুমি আমারে ফোন মারিও। আচ্ছা, এরে ও ভাই হুনো চাইন, সরকারে মুখ দিয়া আছো তো খালি বটম বটম করার। তুমি 32 লাখর মাত আইলো কান্তে না, আমার ভাইর লগে তো মাত কথা অইছে, তুমারে 5 লাখ টেকা দেওয়ার কথা, তুমি খালি 32 লাখ চিল্লাও কেনে সৌদির জুশো উঠিয়া কও চাইন। দূর, ইতা জুশো উঠিয়া। ইতা কুনবায় কিতা কই দিছি। ওই, ও মাইমুন, দেখি স্যার, স্যার, দেখি মোর ভিসা স্যার, ভিসা স্যার। ইয়াল্লা গো, শেষ মাইলর মাইলে মোর ভিসা ওই তো ফারিলিছিল। যদি ইখান ফারে তে আমি সৌদি যাইতে পারবো। দূর যা। বন, আমি আই। কানো যাও তুমি? বাথরুম থাকি আই, বাথরুম থাকি।